డాక్టర్ బి షోలో పునర్స్వాగతం. గుడ్ మార్నింగ్. టుడే వీ హ్యావ్ ఎ వెరీ వెరీ స్పెషల్ గెస్ట్, మిస్టర్ రామమ్మ ఆత్మకూరి. వెల్కమ్ టు డాక్టర్ బి షో సార్. థ్యాంక్ యూ వెరీ మచ్. యాక్చువల్లీ రామమ్మ గారి గురించి చెప్పాలంటే, హీఈస్ వన్ ఆఫ్ ది మోస్ట్ సీనియర్ గైస్ ఇన్ కంప్యూటర్ రిలేటెడ్ ఇండస్ట్రీ. ఆల్మోస్ట్ పంచ్ కార్డ్స్ నుంచి ఆల్మోస్ట్ లేటెస్ట్ జనరేషన్ ఆఫ్ కంప్యూటర్ టెక్నాలజీ వరకు రామమ్ గారు ఇన్వాల్వ్ అయ్యారు. అండ్ హిమ్సెల్ఫ్ ఏ వెరీ గుడ్ టెక్నాలజిస్ట్. అండ్ కరెంట్లీ రామమ్ గారు కాగ్నిజెంట్ అనేటువంటి సంస్థకి వైస్ ప్రెసిడెంట్ అండ్ హీస్ హైదరాబాద్ హెడ్. వి ఆర్ వెరీ వెరీ ఫార్చునేట్ సార్ దట్ యు హావ్ టుక్ టైమ్ అండ్ కమ్ టు దిస్ షో. మై ప్లెజర్. ఈరోజు మైక్రోవేవ్ రేడియేషన్ అంటే ఆల్మోస్ట్ ఆల్ ఎలక్ట్రికల్ గ్యాజెట్స్, ఇట్ మే బి అ మోటార్, ఇట్ మే బి అ సెల్ ఫోన్, ఇట్ మే బి అ లైట్, కెమెరా, ఎవ్రీథింగ్ ఎమిట్ సమ్ ఎలక్ట్రోమ్యాగ్నెటిక్ రేడియేషన్. అయితే మీరు సో మెనీ ఇయర్స్ ఆఫ్ ఎక్స్పోజర్ టు కంప్యూటర్ అండ్ ఫోన్ అండ్ గ్యాజెట్స్, మీరు మిమ్మల్ని ఎలా కాపాడుకుంటూ వచ్చారు, అదేవిధంగా హౌ యూ గివ్ ఎ మెసేజ్ ఆర్ ట్రైనింగ్ టు యువర్ పీపుల్ ఇన్ యువర్ ఇండస్ట్రీ, కైండ్లీ టెల్ అస్ ఫ్యూ థింగ్స్. First is, I think in professional life, for every occupational privilege, you have an occupational hazard. Yes. Example, if you will sit in the office doing any kind of a work, even if you don't use a technology, then if you sit for 9 hours without moving, that itself is a hazard. Sitting itself is a hazard. So with all these electronic gadgets, technology has these days reached our bedrooms. We have mobile, laptop, there's a wireless working at home all over the place and all that. So that's hazardous actually. People don't seem to recognize the immediate impact or bad impact of all these electronic basically gadgets. Knowledge ledu. My suggestion always to people is that it's up to us to take precautions to minimize the impact of all of those hazards coming out of technology. As an example, we work all the time on laptop. Yes. I work say 16 hours on a laptop. The name laptop is that it's supposed to be kept on the lap for ease of use, but if you will keep it on the lap for 15 minutes, then you will see a lot of heat that is generated. Yes, here. Yes. That causes a lot of problems actually to our body, which we don't recognize immediately. So we should keep that laptop, although at a distance. Laptop in the sense, it is easier to carry, it's mobile. Doesn't mean that you should always keep it on the lap and then start working and also that will have a negative impact. Or mobile phones, for example. Yes. Mobile phone figured on the top of the most hated innovations. Hated. Although people like to use that one, and people hate it not because it's useless or anything. People use it for the negative impact it has got. Yes. Example, we will see it all the time, how we use our mobile phone and all. I, for example, don't have long conversations on the mobile. Correct. All the time keeping it at the ear and all. Chala takwa. And it should be very, very precise and all. Mobile phone is not for doing a cinema review or talking about a T20 World Cup match and all. That's not supposed to be for that. For example, text cheyachu. Ear daggara pettukokandante at least text cheyadam better. But text, rojantha text chestunte, then will have an impact on our fingers and all fingers of it. And we waste time and all. Yes. ఈ మొబైల్ ఫోన్ ఫస్ట్ కనెక్ట్ చేసినప్పుడు వీక్ సిగ్నల్ ఉన్న చోటు ఉంటే కనుక మనము, సో దాని సిగ్నల్స్ ఇంకా కొంచెం ఎక్కువ అనమాట, దాని ఇంపాక్ట్ చాలా ఎక్కువ ఉంటుంది. సో అది మనం రికగ్నైజ్ చేయం. వీక్ సిగ్నల్ ఉన్న దగ్గర నుంచి కూడా కాల్ చేస్తుంటే ఏమవుతుందంటే దాని వీఆర్ మనకి మనమే మోర్ రేడియేషన్ తెలిసిపోతుంది, మనకు వేడి ఎక్కువ అవుతుంది, ఫోన్ వేడి ఎక్కువ అయితే ఉంటుంది. మాట్లాడుతూ వాక్ చేస్తూ ఉంటుంది. సో ఏమవుతుందంటే ఆ డిస్టెన్స్ మారినప్పుడు కాన్స్టెంట్ ప్లేస్ ఉండి ఇటు టవర్, సో ఇప్పుడు ఆ సిగ్నల్స్ వేరీ అవ్వటం వల్ల మళ్ళీ దాంది కొంచెం నెగటివ్ ఇంపాక్ట్ ఉంటుంది. సో ఇన్ జనరల్ ఈ మొబైల్ ఫోన్స్ అవన్నీ ఇట్స్ వెరీ గుడ్ ఫర్ కమ్యూనికేషన్, బట్ పర్సనల్ టచ్ అనేది పోతుందండి యాక్చువల్లీ ఈ టెక్నాలజీస్ అన్నిటి వల్ల. సో రామమ్ గారు, మీరు ఆఫీస్లో మీటింగ్స్ ఇచ్చేటప్పుడు, మనుషులతో మాట్లాడేటప్పుడు ఈ ఆక్యుపేషనల్ ప్రివెన్షన్ మీరు ఏమైనా చెప్తారా రొటీన్గా? యాక్చువల్లీ కంపెనీలలో ఇప్పుడు ఎన్వైరన్మెంట్ హెల్త్ అండ్ సేఫ్టీ సర్టిఫికేషన్స్, EHS అంటారు దాన్ని. సో ఆక్యుపేషనల్ హజార్డ్స్ ఏంటి అవన్నీ జనరలీ కంటిన్యూస్గా టీచ్ చేస్తూ ఉంటాము. సో EHS ఏంటంటే, ఇంత పెద్ద ఆర్గనైజేషన్స్లో ఏం చేస్తారంటే వాలంటీర్ రిప్రజెంటేటివ్స్ ఉంటారు టీమ్స్లో అనమాట. సో వాళ్ళని ట్రైన్ చేస్తారు ఫస్ట్ ఈ హజార్డ్స్ ఏంటి, వాళ్ళు ఎలా ఓవర్కమ్ అవ్వాలి అవన్నీ ఫస్ట్ వాళ్ళకి టీచ్ చేసి వాళ్ళు వాళ్ళ ఓన్ టీమ్స్లో మళ్ళీ దే విల్
దే విల్ స్ప్రెడ్ దట్ మెసేజ్. దట్స్ హౌ. అండ్ పెద్ద మీటింగ్లలో వాటిలలో ఫస్ట్ 2 మినిట్స్ సేఫ్టీ పాలసీ, సేఫ్టీ గురించి 2 నిమిషాలు మొదట మాట్లాడాలి. సేఫ్టీ ఇంక్లూడ్స్ నాట్ జస్ట్ రేడియేషన్ ఎఫెక్ట్, వేరింగ్ ఎ సీట్ బెల్ట్ వైల్ డ్రైవింగ్, వేరింగ్ ఎ హెల్మెట్ వైల్ డ్రైవింగ్, ఆల్ సేఫ్టీ ప్రికాషన్స్ ఫర్ ఏ హ్యూమన్ సేఫ్టీ, వాటి గురించి మాట్లాడి అలాంటి ప్రాక్టీసెస్ ఉంటే ఈ మెసేజ్ ఇంకొంచెం స్ట్రాంగ్గా వెళ్తుంది ఆర్గనైజేషన్స్లో. I think in our audience we have 2-3 questions that are eagerly waiting to ask. Yes, please. So good afternoon, Nenu Akshat from Hyderabad. A earphone or a hands-free prevent the danger of these EMF radiations when compared to directly using a phone? Earphone is always a better one than using phone directly or a Bluetooth, because earphone just brings you an output, or then you have a mic actually to talk. Anchada eppudu earphone is better, whereas Bluetooth ki connect chesinappudu daniki kuda wireless thane pan chestadu Bluetooth. So wherever there is a wireless, then there is a chance of irradiation. So adi reduce cheyalante Bluetooth kaakunda just earphones use chesthe better. But in general, drive chestu so maatladte em ayyadu mana distraction anta maatade danlo untadi, appudu accidents avanni ayyukundi. Earphone is better than Bluetooth. A very good afternoon sir, this is Nishna. మీరు చెప్పారు అది సెల్ ఫోన్స్ ఎక్కువసేపు చెవు దగ్గర పెట్టుకుంటే హీట్ అవుతుందని. సో వై కాంట్ వి యూజ్ అ లౌడ్ స్పీకర్? దట్స్ ద బెస్ట్ థింగ్ యాక్చువల్లీ. సో టు స్పీక్ ఆన్ లౌడ్ స్పీకర్, యాక్చువల్లీ ఎంత చెవి దగ్గరికి ఉంటే రేడియేషన్కి మనం చాలా చెవికి చాలా దగ్గరగా తీసుకొస్తున్నాడు అనమాట. సో మనం ఎంత ఫార్దర్ పెడితే ఆ ఇన్స్ట్రుమెంట్ అంత సేఫ్. సో స్పీకర్ ఫోన్ ఆల్వేస్ ప్రిఫర్డ్. సో స్పీకర్ ఫోన్లో కానీ లేకపోతే ఇయర్ ఫోన్స్తో కానీ యూస్ చేయాలి. గుడ్ ఆఫ్టర్నూన్, నా పేరు పద్మిని, యాప్రాల్ హైదరాబాద్ నుంచి మాట్లాడుతున్నా. చాలామంది చార్జింగ్లో ఉన్నప్పుడు సెల్ ఫోన్తో మాట్లాడుతుంటారు, అది ఎంతవరకు హానికరం అని తెలుసుకోవాలని అనుకుంటున్నా. మీరు కూడా ఫేస్బుక్స్లో వేరే సోషల్ మీడియాలో చాలా పిక్చర్స్ కనిపిస్తూ ఉంటాయి సెల్ ఫోన్ బ్లాస్టింగ్, బికాజ్ సెల్ ఫోన్లో ఉండేటువంటి ఈ లిథియం బ్యాటరీస్ అన్నీ కూడా సైకిల్స్ ఆఫ్ చార్జింగ్ ఉంటుంది, బికాజ్ ఎవ్రీ బ్యాటరీ హ్యాజ్ ఎ 200 సైకిల్స్ అనో 300 సైకిల్స్ అనో. ఆ సైకిల్స్ మనము చాలా ఎక్కువగా విపరీతంగా ప్రతిసారి వాడుతూ ఉంటే బ్యాటరీ విల్ స్వెల్ అప్. అంతేకాకుండా కొన్నిసార్లు మన ఫోన్ బ్యాటరీస్లో డిఫెక్ట్స్ కూడా ఉంటాయి, మ్యానుఫ్యాక్చరింగ్ డిఫెక్ట్స్, దెర్ ఆర్ డిఫెక్ట్స్ ఇన్ ది బ్యాటరీ. సో ఇటువంటి బ్యాటరీస్ అప్పుడప్పుడు ఎక్స్ప్లోడ్ అయ్యి పేలిపోయి మనకు దెబ్బలు తగిలే, గాయం తగిలే అవకాశం ఉంది. యువర్ 100% అబ్సల్యూట్లీ రైట్, నెవర్ ఎవర్ టాక్ ఆన్ ఎ ఫోన్ వైల్ ఛార్జింగ్ ఇస్ ఆన్. మీరు మాట్లాడేటప్పుడు ఏదన్నా షార్ట్ సర్క్యూట్ అయిందనుకోండి, ఫస్ట్ దట్ పర్సన్ విల్ గెట్ ఎలక్ట్రిక్యూటెడ్, అంటే మీకు ఎలక్ట్రిక్ షాక్తో మనిషి చనిపోవచ్చు. రెండవది, ఆ బ్యాటరీలో ఏదన్నా డిఫెక్ట్ ఉంటే అది ఒక్కసారిగా ఎక్స్ప్లోడ్ అయిపోయి యు మే హ్యావ్ ఇంజురీస్, గాయాలు తగిలే అవకాశం ఉంది. సో నోబడీ షుడ్ ఎవర్ యూజ్ ఎ ఫోన్ వెన్ ఇట్ ఇస్ కనెక్టెడ్ విత్ ఎలక్ట్రిసిటీ. నమస్కారం సార్, నేను నెరెట్మెట్ నుంచి వచ్చాను. నా పేరు రమేష్ కుమార్. ముఖ్యంగా సెల్ ఫోన్ అందరూ చాలాసేపు మాట్లాడుతుంటారు, తెలుసుకోవాల్సింది ఏంటంటే ఎంతసేపు మాట్లాడవచ్చు? ఈచ్ టైం కాల్ చేసినప్పుడు వారు మాట్లాడినప్పుడు రికమెండెడ్ థింగ్ ఈస్ 60 సెకండ్స్, అంటే 1 మినిట్ అనమాట. 1 మినిట్ కంటే ఎక్కువ మాట్లాడకూడదు. అండ్ ఓవరాల్ యూసేజ్ చెవి దగ్గర పెట్టుకుని అదేనా, ఇట్ షుడ్ నాట్ ఎక్సీడ్ మేబీ 1 అవర్ పర్ డే. సో అలాంటప్పుడు లాంగర్ కాల్స్ ఆన్ ద మొబైల్ ఆన్ ద మూవ్ ఉన్నప్పుడు చేసేటప్పుడు అప్పుడు ఇయర్ ఫోన్స్ అవి యూజ్ చేసి చేయాలి. అంతేగాని క్వశ్చన్కి ఆన్సరు 60 సెకండ్స్ ఆర్ 1 మినిట్ ఆర్ మ్యాక్సిమమ్ 1.5 మినిట్ ఈచ్ ఇన్స్టెన్స్లో మాట్లాడాలి, ఆర్ మ్యాక్సిమమ్ ఆఫ్ 60 to 90 మినిట్స్ ఆల్ త్రూ ద డే. రామంగ్ గారు, మీరు చాలా దూరం నుంచి వచ్చి యూ రియలీ షేర్డ్ లాట్ ఆఫ్ గుడ్ ఇన్ఫర్మేషన్, అండ్ అవర్ వ్యూవర్స్ అండ్ ఆడియన్స్ ఎవ్రీబడి ఎంజాయిడ్, అండ్ థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్స్ ఫర్ ద ఆపర్చునిటీ, అండ్ ఐ విష్ యూ అండ్ యువర్ కంపెనీ అండ్ ఆల్ యువర్ ఎంప్లాయీస్ ఆర్ సేఫ్ ఫ్రమ్ మైక్రోవేవ్ రేడియేషన్. థ్యాంక్ యూ వెరీ మచ్. అండ్ థ్యాంక్ యూ వెరీ మచ్. ఈరోజు డాక్టర్ బి షోలో ఎలక్ట్రో పొల్యూషన్ గురించి ఎన్నో వివరాలు తెలుసుకున్నాం. శరీరానికి మైక్రోవేవ్స్ వల్ల వచ్చేటువంటి హాని, వాటిని ఎలా నివారించుకోవాలి, వీటి గురించి చాలా విషయాలు మనం తెలుసుకున్నాం. తిరిగి వచ్చేవారం డాక్టర్ బి షోలో సరికొత్త టాపిక్తో కలుసుకుందాం. ఇండియాలో దాదాపు 40% మంది నడువునొప్పితో బాధపడతారు. ఇది ఒక వెన్నుపూస, 1 సింగిల్ వర్టిబ్రా. టీవీ చూడడం మంచిదే,
మంచి ఇన్ఫర్మేషన్ వస్తుంది, కానీ సరైన పద్ధతిలో చూడాలి. ఇటువంటి వెన్ను నొప్పులకి ట్రీట్మెంట్ ఎలా అవైలబుల్ ఉంది మనకు? ఫుడ్ రెస్ట్రిక్షన్స్ అనేది ఏమైనా ఫాలో అయ్యారా? వాట్ ఎక్సర్సైజెస్ డిడ్ యూ ప్రిస్క్రైబ్ టు యువర్ పేషెంట్ సార్? మీరు ఆ పెయిన్ వచ్చినప్పుడు మీరు ఎలా ఫీల్ అయ్యేవారండి? మీ యొక్క యాటిట్యూడ్ యాక్చువల్గా మిమ్మల్ని క్యూర్ చేసింది. ఈ కార్యక్రమాన్ని సమర్పిస్తున్న వారు IMI మొబైల్.